విజయవాడలోని నిర్మల్ హృదయ భవన్లో ఆశ్రయం పొందుతున్న అనాథ పిల్లలతో సీఎం జగన్ దంపతులు ముచ్చటించారు. ఈ సందర్భంగా మదర్ తెరిసా విగ్రహానికి పూలమాలలు వేసి ముఖ్యమంత్రి నివాళులు అర్పించారు. అక్కడ నూతనంగా నిర్మించిన భవనాన్ని చిన్నారులతో కలిసి ప్రారంభించారు. నగరంలోని రాఘవయ్య పార్క్ సమీపంలోని మిషనరీస్ ఆఫ్ చారిటీ నిర్మల్ హృదయ భవన్ ను సీఎం వైఎస్ జగన్ దంపతులు సందర్శించారు. వారికి ఎమ్మెల్యేలు మల్లాది విష్ణు, వెల్లంపల్లి శ్రీనివాసరావు, ఎన్టీఆర్ జిల్లా కలెక్టర్ ఎస్ ఢిల్లీరావు తదితరులు స్వాగతం పలికారు.